దగ్గినప్పుడు కలిగే మూత్రం లీకేజ్ కోసం లేజర్ చికిత్స. లేజర్ సాంకేతికతను యోని కణజాలాన్ని మరియు మూత్రాశయాన్ని బలోపేతం చేయడానికి ఉపయోగిస్తారు. ఈ లేజర్ సాంకేతికతతో తుమ్మినప్పుడు కానీ దగ్గినప్పుడు కానీ మూత్రాశయం పైన కలిగే ఒత్తిడిని తగ్గించడం జరుగుతుంది. ఇది నామమాత్ర, నాన్ ఇన్వాసివ్ మరియు త్వరగా కోలుకోవడానికి చేసే ప్రక్రియ. తక్కువ సమయంలో ఎక్కువ సౌకర్యం కలిగించే చికిత్స. దీనివలన కేవలం 24 గంటల సమయములోనే మామూలు పనులను చేసుకోగలుగుతారు.